106.50 วิทยาลัยสงฆ์นครลำปาง วิทยุเพื่อการศึกษา ในเวลา 1 ชั่วโมงต่อจากนี้ไปเน่อ เฮาก็จะได้ปบปะกั๋น อาตมาภาพ พระดนุพล มุนิวังโส วัดห้วยแหน จะได้มาอู้ จะได้มาจ๋า จะได้มาพรรณนา เก็บกำใต้ ใส่กำเหนือ เปียกำตังบน มันจ๋นกับกำตังลุ่ม คณะศรัทธา บรรดาพ่อแม่ปี้น้องก็ได้ฟังกั๋นต๋ามเนี่ยเน่อ เออ เป๋นหวัดเน่อ ขอสุหมอก ขอสุมา ขออภัยตวย ถ้าเสียงมันบ่ดี มันผิดพลาด มันแตก มันแหวกแนวออกไป อันใดก็สุหมอก สุมา ขออภัยตวยกั๋นนะ บัดนี้เน่อ โอ้ สะปะ โอ้ย ตานข้าวใหม่แล้วเป๋นสะปะสะเปดนะ มันบ่ได้พัก บ่ได้หลับดีนอนดีนะ ก็แล้วข้าวใหม่แล้วก็มีงานศพแหมนะ ญาติโยมตังหลาย แล้วงานศพก็ ปะเท้อ บ่ เพราะว่าน้อยจะปุ๊บปุ๊บมุยตวยหั้นนะ ก็ยังว่านะ ยุคสมัยนี้ ตุ๊เจ้าของบ่ยาก หาเขียมยาก แม่นก่อ ก็มีงานหั้นบ้านนึ่ง โล่นหากั๋นตึงต๋ำบล ศรัทธาบรรดาป้อแม่ปี้น้องเดียวนะ งานแต่ละงาน วันนั้นเปิ้นก็มีบ้านของเปิ้นปู๊นน่ะ บ้านเหนือ บ้านตี้ถัดไปจากวัดอาตมาภาพนี่ เปิ้นก็มีปอย หลังจากวัดเฮาตานข้าวใหม่แล้ว อ่ะ เปิ้นก็มีปอยต่อ ปาดโธ่ ก็ก่อนปอยนะ ก็ยังว่านะนะ ศรัทธาตังหลาย ก่อนงานน่ะ จะตานข้าวใหม่ก็ตึงมีหั้นแล้ว อ่ะ เอ้า แซ่มเหมือนไว้ ปาดโธ่ จ๋ำเป๋นได้ไปจ้วยเปิ้นกู้คืน กู้คืนนะ ปาดโธ่ ชีวิตตุ๊เจ้ามันยังมายากปะล่ำปะใจ๋ จะใจ๊ชีวิตตั๋วเก่า มันก็จ๋ำเป๋นต้องเป๋นผู้เสียสละหื้อเปิ้น ตุ๊เจ้าก็เป๋นตี้เปิ้งตางใจ๋ อย่า แม่นก่อ บำบัดทุกข์ บำรุงสุข หื้อเจ้าศรัทธาอาวอาปี้น้อง ก็ต๋ามคนเก่าเปิ้นว่านะ แม่นก่อ แม้นไม่ได้เป็นเขาอันสูงใหญ่ แหม เป๋นก๋องทรายก็ได้อะ หื้อละอ่อนเล่น แม่นก่อ แม้นบ่ได้เป๋นพระจันทร์ในเดือนเพ็ญ เป๋นหิ่งห้อยหื้อคนเห็นก็คือกั๋น เนี่ย ชีวิตคนเฮามันก็ สุดเจ้าเฮาก็ต้องอย่างกั๋นน่ะ แม้นไม่ได้เป็นไก่ KFC ที่ขึ้นห้าง เป๋นไก่ย่างแคมตางก็สุขสันต์ละลอ คนกิ๋นได้กู้คน แม่นก่อ โอ้ เป๋นอะหยังก็ได้ บ่สำคัญ เป๋นคนดีก็แล้วกั๋น เต้าอั้นปอ แม่นก่อศรัทธาตังหลาย บุญในนำปา วาสนามาเจอกั๋น หื้อได้มาฟังรายก๋านออกอู้ คณะศรัทธาบรรดาเจ้าป้อนายแม่ เจ้าปี้นายน้อง เฮาก็ปบกั๋นมานี่ก็หลายระยะเวลา แต่ละช่วง แต่ละระยะเวลาเนาะ บางช่วงก็เสียงดี บางช่วงก็ยังว่านะเน่อ วันนี้นะ เต้อ เสียงยังขี้โคเยียดต่อ ถ้าสดมาเป๋นเพิบเป๋นภาพก็ต้องขอสุมหมอก ขอสุมมา ขออภัยเน่อ ก้ามเราได้หายใจ๋ไปยังแมวคู่กั๋นนี่ เป๋นหวัดนะ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ เสียงจะป้อแหบป้อแฮงป้อบ่ดีหมด แต่ก็ยังว่าน่ะ คนเฮาก็ย่อมจะต้องละกั๋นได้ เพราะมันเป๋นหน้าตี้ลอ เป๋นหน้าตี้ตี้เฮาจะต้องได้มาอู้ เป๋นหน้าตี้ตี้เฮาจะต้องได้มาจ๋า หน้าตี้ของพระสงฆ์องค์เจ้าก็เผยแผ่พระศาสนา ดูแลพระศาสนาเป๋นอย่างอี้ละลอ คนเก่าก็ตึงว่าไว้ ขี้ขลาดต๋าขาว ขี้เมาต๋าใส เมาอย่าขึ้นซ้ำฮ้าย ตะ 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 ต๋าใสมิ่งมิ่งอะ มันก็ เออ โต้ ขี้ไห้ต๋ายัว ขี้กั๋วต๋าตังลูก ปะเถอะ ฟังยังมา มันตึงต๋าตังแทะ ตังแทะไว้ก่อนเนาะ มันก็ เออ โต้ ขี้ฟั่งนี่ต๋าแวดแล้ว ปะโต้ แหลก ล็อกแหลก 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 มันฟั่งอย่า มันก็ เออ มันก็ ขี้แหดน่ะมันจื้อหนาม มีตี้ไหนมีพ่องหนามขี้แหดเนี่ย เออ มันได้เป๋นเคียอย่างนั้นแล้ว เขาไปวักกั๋นจะ โต้ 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 เรียงแถวกั๋นเป๋นเส้นนั่นน่ะ กำนั้นนะ หนามขี้แหด หรือว่าฮ้อง เนี่ย ญาติโยมตังหลาย คนเฮาต่างฝ่ายก็ต่างทำหน้าตี้ อันใดดี เฮาก็จ้วยกั๋นทำ จ้วยทำนุบำรุงกั๋นเอาไว้ ก็อย่างกับตี้ตุ๊เจ้าว่านะ เมรุไม่ได้เป็นภูเขาที่สูงใหญ่เนาะ เป๋นก๋องดิน เป๋นก๋องทรายก็ได้ หื้อละอ่อนเล่น เต้า ยุคเฮาเป๋นละอ่อน ก็ยังมีรถ จะมีราง จะมีเครื่องขายอย่างสมัยเดี่ยวโลม จะมีของเล่น ให้มันดีมือแล้วเป๋นรถแมคโคร บ่เต้าพากย์เสียงกับนะ เอาปากพากย์เสียง ตักเขาใส่รถดั้ม แล้วเอาหยังเป๋นรถดั้ม เกิบนั่นละโลกเป๋นรถดั้ม เอาเกิบเป๋นรถดั้ม ลากไป บุ่น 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 บ่เต้า เสียงอย่างกับแฮงเสียงตี๋เนี่ย เต้า เต้า ดีแต๊มันลากเกิบอย่า เนาะ ก๋านละเล่นของละอ่อน เถิงบ่ได้เป๋นดวงจันทร์ยามเดือนเป็งนะ เฮาหันก็กึกเงิง ยามเดือนเป็งนี่ โอ้ ผ่อตังใดก็งาม ยาผ่อตังใดก็หัน ยามเดือนหกเป็ง ประเพณีสรงน้ำธาตุวัดห้วยแหนนี่ เอ้า ไปเยียะบนดอยปุ้น สวดเบิก สวดวาน เตศน์ธรรม พุทธาภิเษก ปฐมสมโพธิ ยามเดิ็กเดินเกิ่งคืน ผ่อลงมาหายังหมู่บ้าน เป็งลึ่งหันกู้หลังคาหอ หันกู้หลังคาเฮียน เหลียวเข้าไปตังแพะตังป่า ก็หันยอดเขาปูดอย ห้อมห้วยเหลี่ยมล้ำ ปะเต้า ผ่อมันยังมางามปะล้ำปะเหลีย เอิ้นก็ เถิงได้เป๋นพระจันทร์ยามเดือนเป็ง เป๋นหิ่งห้อยหื้อคนหันก็คือกั๋น เปิ้นว่า เอ๊ะ หิ่งห้อยเถิงเดือนจะมืด ผ่อไหนบ่หัน ผ่อหาแสงไฟบ่ได้ หันหิ่งห้อยก๋ายมาแมบ แมบ แมบ โอ้ ก็เกิดมีแสงสว่างอยู่ในความมืด จิตใจ๋ก็เย็นอืดจืดขึ้นมา ตี้มันเกยฮ้อน มันเกยฮีบ มันเกยรีบเกยเร่ง มันเกยเก๋งเกยกั๋ว มันก็บรรเทาขึ้นมาก็มีนะ ญาติโยมตังหลาย แม่นบ่ได้เป๋นไก่ KFC ตี้ขึ้นห้าง ไก่ KFC มันเป๋นของมีราคาหรอ โต้ ขายในห้าง ขายในร้าน ขายในตู้กระจกปุ้นนี่ ปุ้น รถ รถ โต้ เป๋นตั๋วร้อยป๋ายมี เป๋นก่องยังตี้ทอดก็มี แน่ เป๋นเจ้าส่วนน่อง ส่วนอก ส่วนขา ส่วนเก๊าปีก ส่วนป๋ายปีก ส่วนหยังมีหมด แล้วโต้ โอนึ่งเป๋น 300 ป๋าย เปิ้นยังขายกั๋น แม่นก่อ คนก็ยังซื้อกิ๋นกั๋น นะ เถิงได้เป๋นไก่ KFC ตี้ขึ้นห้าง เป๋นไก่ย่าง ขายแคมตางก็สุขสันต์ แม่นก่อ โอ้ คนตี้ว่าตังค์มีเป๋นหยัง ได้กิ๋นไก่ KFC อันนี้ขี่รถก๋ายไป โอ้ อันนั้นละเป๋นหยัง ควันกุ้ม ควันกุ้มนั่น ขายไก่ เออ ครอบครัวกิ๋นตวยกั๋นสุขสันต์หรรษา เฮาก็เป๋นได้แม่นก่อ เป๋นไก่ย่างข้างตางก็สุขสันต์ เป๋นอะหยังก็ได้ บ่ใจ้สำคัญบนโลกมนุษย์ใบนี้นะ แม่นก่อ ศรัทธาตังหลาย ตี้สำคัญ ก็คือเป๋นคนดีแก่แล้วกั๋น เต้าอั้นปอ ศรัทธาตังหลาย เป๋นคนดีคือสิ่งตี้สำคัญนะ อี่ป้อ เป๋นคนดีคือสิ่งตี้สำคัญนะ อี่แม่ แม่นก่อ โดยเฉพาะก๋านมาเป๋นครอบครัว ป้อทำหน้าตี้ป้อ แม่ทำหน้าตี้แม่ ลูกทำหน้าตี้ลูก ทำหน้าตี้ใผหน้าตี้มัน หื้ออยู่ตวยกั๋นอย่างดีตี้สุด อันเนี้ยเป๋นสิ่งตี้สำคัญตี้สุด ลูกบ่ฮู้หน้าตี้ลูก ป้อบ่ฮู้หน้าตี้ป้อ แม่บ่ฮู้หน้าตี้แม่ ปกครองกั๋นแต๊อย่างใดก็ตึงได้ ป้อแม่บางคน โอ้ ยามอารมณ์ดีบ่สอนลูก ปุ้น ยามเมาปุ้นฮ้องลูกมาสอน มานี่ก่อนละ มึงเนี่ย ใหญ่มา จะไม่เล่าอะ โล สอนลูก มันจะไปฟังหยัง มันก็กะปอ มันก็ปะเท่าหัวตวยตดจกหั้นโลดนั่น โยกป้อมขึ้น บ่ใค่มาสอนลูก มันก็ หันก่อ บางคนก็เป๋นแม่อย่างกั๋น เอ้ย อีนี่มึงลูกเจ้านี่นะ มันถูกเป็นเจ้านี่นะ มึงนั่นมันลูกควาย มันเออ กูปะก่าย ปะเมีย ปะนาย แต่ตะอีตะไห้ กูจะไปจีแซกคนนั้นลูกกะควาย ลูกกู กูจะมามีบาปมีกรรมเด้อว่า เอ้ย ต๋ายอะกู เนี่ย บุคคลผู้เป๋นหน้าตี้แม่ก็ต้องจ่างสอนนะ ยิ่งถ้าลูกบางคนสมัยตี้มันได้ทำหน้าตี้ของลูก 100 เปอร์เซ็นต์ ลองอ่อนบางคนเถียงนะ อีแม่ก็จะไปมาว่าคือน้อง อีแม่จะมาเพ้อตั๋วเก่า พวกนั้นน้องไปโรงเรียนบ่ตัน มึงป้าจะได้อีนี่ ก็อีแม่ลูกควายอะ น้องบ่ได้กิ๋นข้าวงายหมด เนี่ย ศรัทธาตังหลาย ใผว่าใผบ่ได้ลอ ต่างฝ่ายต่างทำหน้าตี้ตั๋วเก่าหื้อดี ต่างมีหน้าตี้ แต่ไปสนใจ๋อย่างอื่น นึ่ง คือสนใจ๋แต่จะจับผิด สอง สนใจ๋แต่จะกึ๊ดหันแก่ตั๋ว สาม บ่สนใจ๋ตี้จะเก๋งกั๋วผู้ปกครอง อันนี้คือสิ่งตี้สำคัญตี้สุด ศรัทธาบรรดาป้อแม่ปี้น้อง บุคคลผู้เป๋นป้อเป๋นแม่ เป๋นเฒ่าเป๋นแก่ก็เช่นเดียวกั๋น ศรัทธาตังหลาย โอ้ เฮาเฒ่ามาตึงวันตึงวัน วันนั้นตุ๊เจ้าไปงานศพอยู่งานนึ่ง เป๋นงานศพคนเฒ่ากับคนเฒ่าแม่ญิง เฮาก็ไปฮ่วมเปิ้น แม่วี่แม่วันอี้ก็ไปแอ่วไปแวะไปแว่หาเปิ้นพ่อง เฮามาฟังคนเฒ่าอู้กั๋น ต๋อนนั้นตุ๊เจ้าอยู่บนเฮียนคนเฒ่า เปิ้นนั่งอู้กั๋นตังลุ่ม ฟังเปิ้นสอนกั๋นโลดคนเฒ่า เออ เฮาบ่าเดี่ยวนี้นะ โอ้ จะไปว่าจะหื้อลูกหื้อหลานบ่จะได้เด้อ หื้อฮู้บุญหื้อกุณเขาตวย เขาเป๋นคนเลี้ยงเฮียน มีกำหยังจะไปว่าหื้อมันกำแป้จิตแป้ใจ๋นะ สมัยเดียว หื้อเอากำดีๆ ว่าหื้อเขาเต๊อะ คนใดเลี้ยงเฮียนก็ฮู้บุญฮู้กุณเขาเอา โอ้ คนเฒ่าคนแก่อู้กั๋น คนเฒ่าคนแก่สมัยเดียวต้องฮู้บุญฮู้กุณลูกละเปิ้นอู้ คนใดเลี้ยงเฮียนอย่าไปว่ามันฮ้อนมันฮ้าย มันได้เอ๊ะ ศรัทธาตังหลาย เฮาก็ลองมากึ๊ดระนึกผ่อเต๊อะ โอ้ สมัยแต่ก่อนลูกก็ต้องฮู้กุณป้อกุณแม่ บุพการี คือบุคคลผู้ฮู้อุปการะก่อน ก ตัญญูกตเวที บุคคลผู้รู้อุปการะที่ท่านทำแล้ว แล้วก็ทำตอบแทน อี้บ่ใจ้กา เนื้อหาสาระ แป๋มาหื้อฮู้นะ ศรัทธาบรรดาป้อแม่ปี้น้อง คนเฮาบ่เก่าบ่เกีย ก็ตึงว่ากั๋นจานี้ บ่ใจ้กา วันนั้นตุ๊เจ้าไปได้ยิน โอ้ เฮาจะปอหมองใจ๋หมด คนเฒ่าสมัยบ่าเดี่ยวจ๋ำเป๋นต้องเอาใจ๋ลูกหลานตันเต้านะ เปิ้นว่า สันเตี้ยบางครั้งเขาบ่เลี้ยงเขาเอ็กซะ ด่ายอมไว้หน้าไว้ต๋าก็มี อี้เปิ้นอู้กั๋น เฮาอยู่บนเฮียนบนฟัง เฮามากึ๊ดว่า โอ้ มันอาจจะเป๋นแต๊ไปเหียจา กาละเวลาสมัยใหม่ ปาหื้อได้เป๋นไปหลายอันหลายอย่าง โอ้ย คนเฒ่าสมัยบ่าเดี่ยว เฮาก็กึ๊ดไปต๋ามน่ะเนาะ ศรัทธาตังหลายเนาะ ก็ไปหันในรายก๋านบางรายก๋าน เฮามาผ่อเต๊อะ ในรายก๋านในติ๊กต็อก ออกมาในเฟซบุ๊กก็ต๋าม ลูกบางคนเอาป้อเอาแม่ไปละไว้ แต่นาบุญ ตะวันนั้นเหตุก๋ารณ์ตี้อาตมาได้ผ่อ เหตุก๋ารณ์ตี้อาตมาได้มาหัน มันบ่ใจ้ประเทศไทย มันเป๋นบ้านไก๋บ้านกิ๋นโล่งใก้ๆ เฮาเนี่ย แต่นาบุญมันบ่ใจ้ประเทศไทย กำอู้ของเปิ้นก็เป๋นกำอู้ของคน เฮาก็ฟังฮู้เรื่องอยู่นะ ในบางกำนะ ศรัทธาตังหลาย เฮาฟังเต๊อะ มีคนเฒ่าแม่ญิงคนนึ่ง ลูกหลานตันเต้าโป๊กฝ้าโป๊กครัวกับสะหลีตี้นอนมาหื้อ โอ้ อายุปู้นว่า 70 ป๋ายปู้นน่ะ เฮาผ่อจากลักษณะปู้นนะ หูก็บ่ดี ปู้นน่ะ น่าจะฮิม 80 ปู้นน่ะ นะ ศรัทธาตังหลาย เฮามาผ่อเต๊อะ หูก็บ่ดี คนขับรถ เปิ้นขับรถก๋ายไป หันใส่คนเฒ่าแม่ญิงคนนี้นอนอยู่ปื้นเก๊าไม้หั้น ก็มีสาดเก่านะ ก็มีสาด มีสะหลี มีผ้าห่มหมดอะ มีหมอนหื้อแกหมดอะ นอนอยู่ปื้นเก๊าไม้หั้น สุดท้ายคนขับรถนะ ตี้เปิ้นขับรถก๋ายไปก๋ายมาก็ลงไปถามเนาะ แต่กำถามคนคนนั้นเป๋นกำถาม เป๋นไต เปิ้นเป๋นไต ศรัทธาตังหลาย เฮาอู้มาต๋ามซื่อ เปิ้นเป๋นไตใหญ่เนาะ เปิ้นอู้กำนี้มันคล้ายๆ กับกำเฮาโลด ภาษาไตใหญ่นี่ ก็ลงไปถาม มาอยู่หยังนี่ เปิ้นก็ถามโลด คนเฒ่าแม่ญิงก็หูบ่ดี แม่อู้นึ่งนาดนึ่งว่าสะปะสะเปดอะ สุดท้ายจับใจ๋ความได้แล้วปุ๊บ ก็คือว่าลูกหลานปาเปิ้นมานี่ แล้วก็บอกว่าอยู่นี่รอก่อนเน่อ เดี๋ยวจะปิ๊กไปบ้าน ไปเอาฝ้าเอาครัวมาตวยหา หื้อลงรถอยู่นี่รอก่อน อี้แน่ ศรัทธาตังหลาย ก็เพียว่า คนเฒ่าลงหั้นละหมด ก็ปากั๋นเอารถออกเลย มันปิ๊กมาหาคนเฒ่าแม่ญิงนั่น เฮามาฟังเต๊อะ ศรัทธาตังหลาย จะปอกัดอกปู้นนะ เนาะ หอเฮียนก็บ่มี ลูกหลานตันเต้าเอามาละไว้ตี้นี่ เป๋นตี้ไหนก็บ่ฮู้ ผู้ลูกคนเฒ่าแม่ญิงก็บ่ฮู้แม่ เปิ้นสั่งอยู่รอก็นั่งรอ นอนรอหั้นเนาะ อ้อ ก็มีฝ้าปกใส่ถุงเหีย แหม เอาครัว ฝ้าครัวใส่ถุงเหีย เข้าเหียสักหน่อยนึ่ง นี่ศรัทธาตังหลาย หมู่คนตี้เปิ้นขับรถขับลางมาหันใส่ จอดลงมาอินดูมาถามลอ เอาเข้าเอาหยังมาหื้อ เอาตี้นอนกับบ่อนเปิ้นก็นอน ปูสะหลีกับดินหะนะ ลูกตี้เปิ้นหันใส่ก็ปากั๋นเอาเตียงเอาหยังมาวางมาตางหื้อสูงและดินแหมหน่อย อ้อ ศรัทธาตังหลาย เฮาลองกึ๊ดผ่อเต๊อะ อันนี้ก็เป๋นลูกเต้าเยียะหื้อกับแม่ ศรัทธาตังหลาย เฮามากึ๊ดผ่อสมัยเดียวนะ แต่ก็นาบุญ มันบ่ใจ้บ้านเฮาเมืองเฮาเนาะ นะ มันก็เกิดขึ้นในบ้านเปิ้นเมืองเปิ้นปู้น อันนี้ก็เป๋นส่วนนึ่งเน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง ตี้อาตมาภาพแวะเอามาอู้ เอามาจ๋า มาพรรณนาหื้อฟังเนาะ ก๋านทำหน้าตี้ของตั๋วเก่าหื้อดีตี้สุดเนี่ย ศรัทธาตังหลาย กำอันใดดีๆ ก็เอาหื้อกั๋นไว้เนาะ คนเฒ่าคนแก่เฮา ตี้เฮาได้ฟังมานี่ก็อย่างกั๋นน่ะนะ ลูกหลานตันเต้า อันเตี้ยเขาก็เยียะก๋านมา มันก็มีเคียดพ่อง อารมณ์ดีพ่อง เคียดจากตี้ทำงานมาแล้วก็ปอหมอบ ปิ๊กมาบ้าน ขึ้นเฮียนแหมพ่องก็จ่มแบ้ม แบ้ม แบ้ม ต๋ายอะกู ปิ๊กบ้านค่ำ ปิ๊กบ้านมืด อะหยังก็บ่มีกิ๋นสักอย่าง กูก็ไปฟ้อตื้อโฮงครัวกั๋นแล้ว มีหยังสักอย่าง น้ำพริกแต่เจ๊า เอ้ย จะอี้จะฮ้ายก็ กูบ่ได้กิ๋นหยังแล้ว ฮู้บาด เธอศรัทธาตังหลาย จะอี้มันบ่เอกสะดายอก็เสี้ยงตี้อะกะ เพราะฉะนั้นศรัทธาเนาะ เฮาก็ต้องจ๋ำเป๋นแป๋งใจ๋หาตึงสองฝัก แป๋งใจ๋หาตึงสองฝ่ายเนาะ ศรัทธาตังหลายเนาะ บางพ่องกองคนเฒ่าจ่ม คนหนุ่มก็เถียงแล้วเนี่ย กองคนหนุ่มเถียง คนเฒ่าก็อดบ่ใค่ได้เลย แจ้งจักหักดูกนี่ ศรัทธาตังหลาย กำแจ้ง กำจักหักดูก กำสาป บางนี่มันเป๋นกำบ่ใค่ดี ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะฉะนั้นเฮาบ่ต้องไปว่า ศรัทธาตังหลาย หักห้ามตี้ใจ๋เฮาก็ได้ เฮาเป๋นคนเฒ่า เหมือนกับตี้ตุ๊เจ้าได้ยินมาแล้วอู้ฟังน่ะ ตุ๊เจ้าก็กั๊ดอกเก่านะ เฮาลองกึ๊ดผ่อเต๊อะ คนเฒ่ามันเดี๋ยวจ๋ำเป๋นต้องได้เก๋งใจ๋ลูกไปเหียแล้ว จะอย่างสมัยตะก่อนมันก่ำยังไปกาดคนเดียว กาดก่ำจะอยู่ใก้ๆ จะไปซื้อหยังกิ๋นคนเดียวก่ำจะใก้ๆ อันนี้เหตุก๋ารณ์หลายสิ่งหลายอย่างตุ๊เจ้าหันมา โอ้ มีอยู่เตื้อนึ่งตุ๊เจ้าไปเตสน์ธรรม ไปบรรยาย หัวหน้าไปบรรยาย บ่ได้ไปเตสน์ธรรมอะ ศรัทธา แล้วไปแวะซื้อกำกิ๋นอยู่ร้านอาหารร้านนึ่ง มันจะเป๋นร้านอาหาร ร้านก๋วยเตี๋ยวเนี่ย พอมันจวนเวลาใก้จะ 11 โมงปอดี ก็เลยไปแวะกิ๋นข้าว คนขับรถเฮาก็ไปหั้นไปจอด ปรากฏว่าไปได้หันใส่คนเฒ่าป้อจาย ยู้รถเข็น รถเข็นก็เก่าอะ เป๋นรถเข็นไม้ กำยางนี่แบนหมด อาจจะมีก็ยางหุ้มอะก้า ลมนี่บ่เมี้ย ก็ยู้รถเข็นกั๋นมา ศรัทธาบรรดาป้อแม่ปี้น้อง ก็มาไล่ขอ ขอตี้จะจอดรถเข็น เผียมาขายผักเนี่ย ตี้เปิ้นเอามาหั้นสองคนเปิ้นน่ะนะ เอารถเข็นเอาหยังมาขายผักขายไม้ โอ้ เฮาหันก็จะปออินดูอะ ศรัทธาบรรดาป้อแม่ปี้น้อง นะ จ๋นไปได้ตี้ไปขาย ก็ไปผ่อเปิ้นว่าเมียน่ะต๋าบ่ดี เนี่ย ต๋าบ่ดี แต่ผัวนั่นดีหมดอะ แต่ก็ยังว่าน่ะ ขายครัวก่ำจ้าง คิดเลขยังก่ำได้ จ๋ำเป๋นได้ปาคนเฒ่ามาญิงนำมา เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง มาตวยกั๋นสองคน ตุ๊เจ้าก็ไปถาม อันนั้นเปิ้นก่ำมีลูกมีเต้าตวยกั๋นตึงกู้ นี่ เฮามาหันผ่อเต๊อะเนี่ย ตุ๊กข์ของคนมีลูกมีเต้านะ โอ้โธ่ มันก็สะท้อนจิตใจ๋ต่ำเฮาตึ๊กเหมือนกั๋น ศรัทธาบรรดาป้อแม่ปี้น้อง แล้วจะใดว่ามาต๋ำอกต๋ำใจ๋ตุ๊เจ้า แหม ก็มาต๋ำอกต๋ำใจ๋ จะต้องเฮาก็มีลูกก็ โอ้โธ่ อยู่กับพระศาสนามา หลายฟ้าหลายปี๋ โอ้โธ่ เฮาก็ไปหันใส่เปิ้น เฮาก็ โอ้ ปุ๋นดีอินดู โอ้ย สองเฒ่าอยู่ตวยกั๋น เฮาก็เลยเจ้ยซื้อหื้อเปิ้น เหมาหื้อหมดอะกะว่านะ เนี่ย ศรัทธาตังหลาย ตุ๊เจ้านี่เฮาก็มาหันคนเฒ่าคนแก่อี้ เฮาก็กึ๊ดหันแล้วก็อินดูนะ ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะฉะนั้นกำดีๆ เอาหื้อกั๋นไว้ บอกข่าวหื้อกั๋นไว้ เอาดีๆ หื้อกั๋นไว้ เหตุก๋ารณ์ตี้ว่าเกิดจากความตุ๊กข์ โดยความสาปแจ้ง จักหักดูก ว่าหื้อกำดีต่อกั๋นนี่ มันบ่ใจ้มีแค่สมัยเดียวนะ มันมีย้อนไปแถวสมัยพุทธกาล เจ้นพระพุทธสักยะโคดม บรมมหามุนี พระพุทธเจ้าของเฮานี่ยังมีพระชนม์ชีพอยู่ปู๊นน่ะเน่อ เหตุก๋ารณ์นี่นะ นี้มันมีเหตุก๋ารณ์เกิดขึ้นอย่างใด เหตุก๋ารณ์เรื่องนี้เกิดขึ้นในครั้งพุทธกาล มีจ๋ารึกเขียนใส่ เอาไว้ในหยัง ในพระไตรปิฎกแถมซ้ำ ผ่อดู แสดงว่าก่ำใจ้ซะหน้อย บ่ใจ้เป๋นระยะเวลาตี้มันผ่านมาบ่ดิดเดียวสักกำ เป๋นระยะเวลาตี้มันผ่านมาเมินนานนักแก่นะ ศรัทธาบรรดาป้อแม่ปี้น้อง เหตุก๋ารณ์ตี้ตุ๊เจ้าจะเล่าหื้อฟังนี่ เต้า มันเกิดขึ้นเมื่อครั้งพุทธกาล เยินนานเตี้ยงเต้า เฮาลองกึ๊ดผ่อเต๊อะ ศรัทธาตังหลาย เหตุก๋ารณ์นี่มันเกิดขึ้นครั้งเมื่อพระพุทธเจ้าของเฮานี่ยังมีพระชนมายุอยู่ ในโลกครั้งพุทธกาล ยุคนั้นเป๋นยุคหยัง ความเจื้อจารีตไสยเวทมนต์ดำ เกิดแต่กำสาป เกิดแต่กำแจ้งจักหักดูก เกิดแต่กำผูก เกิดแต่กำพยาบาทอาฆาตจองเวร เกิดขึ้นจ๋ารึกไว้ในเรื่องปารายณวรรคนี่ หรือวรรคตี้ว่าด้วยเหตุก๋ารณ์ตี้เกิดขึ้นฝั่งนู้นนี่ ในพระไตรปิฎกนะ เฮามาฟังว่าเต๊อะ เนี่ยหยังเถิงว่าเรื่องนี้มันเหตุก๋ารณ์ตี้มันเกิดขึ้นนะฝั่งตังปู๊น เกิดขึ้นนะแหมฝั่งนึ่ง เฮามาฟังนะ ศรัทธาบรรดาป้อแม่ปี้น้อง เหตุก๋ารณ์นี้เกิดขึ้นปู๊นฮิมฝั่งแม่น้ำโคธาวารี เหตุก๋ารณ์นี้มีพราหมณ์ผู้นึ่ง จื้อว่าพราหมณ์พราวารี เป๋นพราหมณ์เฒ่า มีลูกศิษย์ลูกหาปริวารเป๋น 500 ปู๊น ในขณะนั้น ในยุคนั้น กำอู้ กำจ๋า กำพรรณนา กำสั่งสอน หมู่นี้มันมีค่าต่อจิตใจ๋ลอ ยิ่งสอนดีลูกศิษย์ก็ยิ่งนัก ยิ่งสอนถูกต้องเปรียบประดุจเป๋นดั่งศาสดาขึ้นมาเลยก็เป๋นได้ ในยุคนั้น เหตุก๋ารณ์นี้เกิดขึ้นกับป้อจายคนนึ่ง มีจื้อว่าอาสิตะมานพ เนี่ย ฟังศรัทธาตังหลายเฮาฟังนะ บุคคลคนนี้จื้อว่าอาสิตะมานพ ตี้จะได้เป๋นพระอรหันต์ในวันตังหน้า เพราะเกิดจากกำสาปแจ้งจักหักดูกของผู้เฒ่าผู้นึ่ง ตี้บ่ได้สาปอาสิตะมานพนะ แต่เป๋นสาปปู๊น มหาพราหมณ์ปู๊น จื้อว่าพราหมณ์พาวารี นี่เป๋นพราหมณ์เฒ่า อาศัยอยู่ฮิมแม่น้ำโคธาวารี เนี่ย ในขณะยุคพุทธกาลเน่อ ท่ามกลางแห่งความสงบ ในสำนักพราหมณ์พาวารีในครั้งนั้น จู่ๆ ตะวันลงแลงเมื่อค่ำยามแลง ก็มีจายแปลกหน้าคนนึ่งเป๋นพราหมณ์เฒ่า ข่มเต้าเข้ามาขอทรัพย์สินสมบัติจากพราหมณ์พาวารี แต่ในขณะนั้นพราหมณ์พาวารีเปิ้นอยู่ในวรรณะพราหมณ์ลอ เถิงจะมีทรัพย์มีสินสิ่งของเปิ้นก็สละตานออกไปแล้วหมด แล้วมาบำเพ็ญพรต ศึกษาไตรเวทต่างๆ นานา ก็บ่มีของตี้จะหื้อพราหมณ์เฒ่าตี้ข่มเต้าเข้ามาขอ ในขณะนั้นเมื่อว่าบ่มีแล้วหมด พราหมณ์ตี้เข้ามาขอนะ อายุเปิ้นหาจะไล่กั๋นเฮ้ย โอ้โต เข้า ตะวันลงแลงอะ ก่ะ ก่ำลังหาอยู่กั๋นอย่างสงบอยู่นะ โต อย่างจุโจกเนี่ยนี่ ศรัทธา เฮามาฟังเต๊อะ เหตุก๋ารณ์ครั้งนั้นก็คล้ายๆ กั๋นนะ มีพราหมณ์เข้ามาขอ อันจุโจกก็เป๋นพราหมณ์เหมือนกั๋น เข้าไปขอพระเวสสันดร อันนี้ก็เป๋นพราหมณ์เฒ่าเหมือนกั๋น เข้ามาขอพราหมณ์พาวารีนี่ เอา เอิ้นถามมาก็ ข้าแด่ท่านพราหมณ์ภาวารี อันตั๋วเรานี้เป๋นผู้ทุกข์ยากลำบากเข็ญใจ๋ เราอยากจะได้พึ่งบารมีแห่งท่านเหลือเกิน ดังนั้นเราจึงเดินทางข้ามมาตังฝั่งแม่น้ำฝั่งทางโน้น ข้ามแม่น้ำโคธาวารีมาหาท่านพราหมณ์ภาวารี เพื่อจะขอสมบัติและทรัพย์สินของท่านสักหน่อยเถิด ให้เราได้ประทังชีวิต ข้าแต่ท่านพราหมณ์ผู้เฒ่า อันตั๋วเรานี้สละทรัพย์สินทั้งหมดไปแล้วเช่นกัน เราไม่มีทรัพย์สินที่ติดตัว และจะแบ่งให้ท่านเลย มีแต่บริวารที่มาอาศัยอยู่กับเราแค่ 500 คน ฮะ อย่างนั้นเหรอ ท่านอย่ามาโกหก อย่ามามุสาเรานะ เจ้าผิดกั๋นเนี่ย มึงอย่ามาจุกูนะ มึงก็บ่ว่าบ่ได้นะ มึงมาจุกูบ่ได้นะ มึงบ่มีจะได้ มึงเลี้ยงคนมาตึง 500 คน มึงมีหยังสักอย่าง มันเป๋นไปได้จะได้ ก็กูว่าบ่มีก็บ่มี กูก็หื้อเลยหมดเดี๋ยว เต้อ พราหมณ์เฒ่าแหมคนน่ะลุกขึ้นแจ้ง ศรัทธาบรรดาป้อแม่ปี้น้อง นี่เหตุก๋ารณ์เกิดแต่กำแจ้งนะ ศรัทธาตังหลาย เฮามาฟังเต๊อะ พราหมณ์เฒ่าคนนั้นตี้เข้ามาขอในเมื่อบ่ได้ของตี้ขอดังใจ๋หมาย ก็ลุกขึ้นแจ้งจี้หน้าพราหมณ์ภาวารีแหละ สาปแจ้ง นับแต่นี้ไปแหม 7 วันสืบไปเมื่อหน้า ขอหื้อศีรษะของท่านแตกออกเป๋นเสี้ยงๆ ว่า เต้อลุกขึ้นแจ้ง ก็ใค่หัวแล้วก็แจ้งก็ นับแต่นี้ไปอีก 7 วัน ขอให้ท่านศีรษะแตกออกเป๋นเสี้ยงๆ ข้าขอสาปแช่งท่าน ปาดโธ่ ขอหื้อ ไปบ่ปอมาแจ้งกูแหมกำ พราหมณ์ภาวารีได้ยินจาอั้นเต้อ ใจ๋เสียหมด ศรัทธาตังหลาย ตึงเฒ่าอยู่หั้นแล้ว บ่ปอมาได้ยินกำสาป กำแจ้ง กำจัก กำหักดูกดาว เข้าจิตเข้าใจ๋ปานนั้นแหมกำ ปาดโธ่ กึ๊ดหนักขึ้นไปเหลือเก่า ตรอมใจ๋อายเฒ่าก็ยามนี้กั๋นเต๊อะ เต๊อะ เต๊อะ ครั้งนั้นลูกศิษย์ลูกหาก็ปากั๋นเข้าหา ปากั๋นเป้าแหละ ป้อครูเฮย ป้อครูครับ ป้อครูเฮย จะไปกึ๊ดนักเน่อครับ มันว่าบ่ดาย มันจะไปเป๋นหยังหั้น อ๋อ มันแจ้งกู กูหัวแตกโพะเจ็ดเสี้ยงก่อน กูจะไปเหลือหยัง เอ้ย กูจะมาต๋ายหัวแตกยามเฒ่าอะเด้ ไปอยู่ปื้นก็ไม่ทำได้ ตะกี้ไปอยู่ปื้นก็งิ้ว กั๋วงิ้วตกใส่ โธ่ คนเฒ่าเฮย แซมกึ๊ดนัก ข้าวก็บ่กิ๋น น้ำก็บ่กิ๋น ใผจะไปกิ๋นหื้อได้ มันก็กิ๋นข้าวก็บ่ลำ กิ๋นน้ำก็บ่ลง แย่จังเนาะ มันก็ เหตุก๋ารณ์กะล่อมจังจ้องฮ้ายลงตึงวันตึงวัน แซมพราหมณ์เฒ่าภาวารีก็บ่ได้กิ๋นข้าว บ่ได้กิ๋นน้ำ ตรอมใจ๋ไป ขณะนั้น คนเฮาหลังจะมีบุญลอ ศรัทธาบรรดาป้อแม่ปี้น้องเนี่ยนะ บุญมีมันก็ต้องมีของหยังจ้วย ณ ขณะนั้น ตี้พราหมณ์ภาวารี ก่ำลังกึ๊ดนัก ก่ำลังตรอมใจ๋ ก่ำลังวุ่นวาย ร่างก๋ายเสื่อมโทรม ใน ค่ำของคืนนั้นเองก็มีเตวดาองค์นึ่ง ปรากฏตั๋วออกมาบอกพราหมณ์พาวาลี ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ คนเฮาหรอกเปิ้นมีบุญ เปิ้นได้หยังหรอก เปิ้นกระทำความดีอยู่ เถิงเปิ้นจะบ่ได้นับถือศาสนาพุทธ เปิ้นจะเฮียนยังจบ ได้เป๋นอรหันต์ แต่ว่าความดีตี้ทำมา ก็เป๋นตั๋วน้อมนำจ่องจักหื้อเตวดาลงมาผาย ลงมาโผด ลงมาโปรดตั๋วเปิ้นพราหมณ์เปิ้นลอ ลงจากสวรรค์ลงมาแสดงก๋ายปิ๊ง พราหมณ์เฒ่าพาวาลีหันใส่ ป๊าด อะหยังสดมาแล้ว หยุด หยุด หยุดก่อนท่านพราหมณ์ ท่านจงฟังเราก่อน อันตัวเรานี้เป็นเทวดาว่ะ ป๊าดโธ่ แม่นแต๊กะนี่ ใช่แล้ว เราคือเทวดา แล้วมาอย่างนี้ ข้าจะมาผายโผดโปรดท่าน โปรดจะไหน ณ ทางทิศเหนือแห่งดินแดนชมพูทวีป มีหยัง มีตถาคตบังเกิดขึ้น ฮะ แต๊กะ ใช่แล้ว มีศาสดาองค์หนึ่ง ถือกำเนิดขึ้นแล้ว ณ ชมพูทวีป ป๊าดโธ่ พราหมณ์เฒ่าพาวาลีได้ยินจาอั้นก็เต้าดีอกดีใจ๋อะกะ ลุกมาตะคืนนี่กึ๊ดนักขนาดนัก เสียลุกมาเจ๊าโต้ ฮ้องอันเตวสิก โยมเจ้ากู้คู่กู้คนสะดุ้งตื่นขึ้นมาก็ตี๋ระฆัง ปัง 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 ลุกมากั๋นวุ่นวะวุ่นวาย กั๋นเจยเร็วๆ ป้อครูเฒ่าตี๋ระฆังแล้ว เร็วๆ กั๋นเจยเร็วๆ ลุกไปตำวัตร ปากั๋นไปเร็วๆ ไป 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 ว่าป๊าดโต้ ลุกมาก็ตุ้มผ้าตุ้มครัว นุ่งผ้าขาวตุ้มห่มหนังเสีย ก็มาสูดมนต์กั๋นนะกะ โต้ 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 สูดปั่น ปั่น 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 สั่วแล้วหมด พาวาลีก็ปึกษาแล้วกำนะ ลูกศิษย์กู้คู่กู้คน มาฟ้อมกั๋นแล้วเนาะ นี่ ในเมื่อลูกศิษย์ลูกหามาฟ้อมกั๋นกู้คู่กู้คนแล้ว ข้าก็จะอู้แล้วนะ เอาเลยป้อครูเฒ่าอู้เลยว่ะ ตะคืนนี้เตวดามาบอกข้า ว่าฝั่งตังเหนือชมพูทวีป ดินแดนบ้านเฮาเมืองเฮานี้ มีพระศาสดาถือกำเนิดบังเกิดอุบัติขึ้นมาองค์นึ่ง จื้อว่าพระศรีรัตนสักยะโคดมบรมมหามุนี อันเกิดแต่สักยะวงศ์ เป๋นนักบวชแห่งสักยะ เพราะฉะนั้นลูกศิษย์ลูกหา ข้าขอปั๋นหื้อเจ้าแบ่งปริวารตึงหมดตึงมวล ฮ้องตังศิษย์เอกตังหลาย ตึง 16 คนนี้ อันมีอาสิตะมนพเป๋นเก๊า พร้อมกับโดยพราหมณ์ 16 เจ้า เข้ามาเป๋นป๋าย แถมพราหมณ์บริวารตังหลายแหมหมู่นึ่ง หื้อเดินตางไปหาตถาคตะต๋นเป๋นเจ้า ต๋นเกิดใหม่ ต๋นเป๋นศาสดา นามว่านักบวชแห่งสักยะ ขอไปถามปัญหา หื้อได้บรรเทากำแจ้ง กำจัก กำหัก กำสาป หื้อได้แจ้ง หื้อได้แจ้ง หื้อได้หมาย หื้อได้หาย จากใจ๋อี่ป้อจิ่มเน่อ ลูกศิษย์ลูกหาตังหลาย พราหมณ์พาวาลีก็ฮ้องอันเตวสิกเจ้าตังหลายมาปึกษาหารือกั๋นดังหั้นแล้ว ก็ป๋งหื้ออสิตะมานพเนี่ย ซึ่งเป๋นลูกศิษย์เอกกำแล้วอะ โอ้ ฝากกำกำเลยก็ ไปหาพระตถาคตะ ตี้เปิ้นโดนตี้ข้า ตี้อี่ป้อ ตี้ป้อครูเนี่ย โดนพราหมณ์เฒ่าแหมคนนึ่งเปิ้นสาปมาเนี่ย หื้อหัวแตกออกเป๋นเสี่ยงๆ ภายใน 7 วันไปตังหน้าเนี่ย ข้าขอมอบหื้อสูเดินตางไปถามปัญหากับพระสักยะบุตรองค์ใหม่ตี้เป๋นศาสดานี่จิ่มเน่อ ว่าลูกศิษย์ลูกหาแล้ว ข้าเดินตางไปตางใด หื้อเดินตางไปตางทิศเหนือเนี่ย แล้วจะฮู้จาใดว่าเปิ้นเป๋นศาสดา หื้อถามกำถามอยู่ตวยกั๋น หื้อผ่อลักษณะ ถ้าไปหันครั้งแรกนะ หื้อผ่อลักษณะมหาบุรุษ 32 ประก๋านเน่อ นี่สั่งอันดับแรก อันตี้สอง หื้อถามกำถาม แต่บ่ต้องเอ่ยปากถาม ตถาคตะองค์นั้นจะตอบได้เอง เต้อ อสิตะมาณพก็ฮับปากกำครูบาอาจ๋ารย์ เพราะก็ด้วยความเป๋นห่วงครูบาอาจ๋ารย์ตวยดู ศรัทธาตังหลาย ตึกเดียมได้เป๋นป้อเป๋นลูกกั๋นนะ แต่เป๋นป้อครูกับลูกศิษย์กั๋น คนสมัยเมื่อเก่าเปิ้นฮักกั๋น เปิ้นถือสัจจะกั๋น เปิ้นมีความผูกพันกั๋นเถิงต้านว่าปันนี้ โอ้ อสิตะมาณพก็กึ๊ดได้ฮับกำปากครู ใจ๋นึ่งก็ห่วง ใจ๋นึ่งก็ใค่จ้วยเหลือ ใจ๋นึ่งก็เป๋นห่วงจะละตังเพ ก็คนเฒ่านี่ก็อย่างว่าเฒ่านักแก ถ้าบ่ไปก็กั๋วคนเฒ่านี่กึ๊ดนัก นี่ก็เลยจ๋ำเป๋นต้องได้เดินตางดำดอนซอนป่า เข้าแพะเข้าป่า แซ่มเป๋นว่าหน้าแล้งเอาดู เพื่อจะไปหา ถ้าจะไปถามเอากำตอบในจิตในใจ๋ ตี้มีความฝาก ตี้มีความหวังจากอาจ๋ารย์พราหมณ์ทาวารี ตี้ได้ถามมานี่ หื้อไปส่งแก่ตถาคตะองค์ใหม่ โอ้ ศรัทธาตังหลาย ได้เวลาละหมดก็กราบลาครูบาอาจ๋ารย์พราหมณ์ทาวารี แล้วก็เดินตางต่องเต้า อสิตะตี้กึ๊ดใจ๋มีหั้นก็คือ นึ่ง กั๋วความผิดหวัง กั๋วจะไปปะพระพุทธเจ้าแล้ว พระพุทธเจ้าจะตอบบ่ได้ดังใจ๋ นี่ อันนี้ก็เป๋นแหมอันนึ่งแล้วนะ กั๋วว่าอันอาจ๋ารย์และศิษย์ปี้น้องเนี่ยจะมีความผิดหวัง นี่ ตั๋วเก่าก็ต้องแบกความหวังของอาจ๋ารย์และศิษย์ปี้น้องกู้คู่กู้คน ข้ามแม่น้ำโคทาวารี จากตางใต้ ผ่านแคว้นแดนเมือง เข้าเมืองอสกะ มูลกะ สู่ยังเมืองไพศาลี เดินตางสู่แคว้นมคธ ดู ศรัทธา ต๋อนนั้นบ่ใจ้ฮู้ว่าพุทธเจ้ามีแต๊ มีแต๊นะ ก็ฟังกำเตวดาบอกอะ แล้วก็เจ้ามาอะ พราหมณ์ทาวารีผู้เฒ่าก็บอกขึ้นมาเลยอะ ก็เดินตางมาด้วยความกังวล แซ่มระยะตางตี้ได้เดินตางมาน่ะ ฮู้แล้วว่าต๋อนนี้พระศาสดาเอกแห่งโลกได้อุบัติ ได้บังเกิดขึ้นแล้ว เพราะมีข่าวเล่าไปต๋ามตางลอ ละขณะตี้เดินตางแวะต๋ามกาด แวะต๋ามบ้าน แวะต๋ามเมือง คนก็อู้กั๋นละลอ โตนั่งได้ยินโต โอ้ บ่าเดี่ยวเปิ้นเล่ากั๋นนะ พระศาสดาเกิดใหม่เก่งขนาดนัก ใผใค่ถามหยังไปถามเต๊อะ ว่าฟ้อง ว้าว ข้าไปถามมาแล้วนะ แน่ขนาดนัก อู้หยังนะ สั่งสอนเต้า โอ้ ตรงเบ๊ะ เบ๊ะ เบ๊ะ จะบอกเต๊อะ แล้วก็ยังว่านะ เมื่อมีข่าวดีก็ย่อมมีข่าวฮ้ายป๋นมาตวย คนพ่องก็เล่าว่า เปิ้นเจื้อในพระเวท เปิ้นมีวรรณะ ศาสนาพราหมณ์สมัยแต่ก่อนเปิ้นถือในวรรณะล่ะ เปิ้นว่าพราหมณ์เนี่ยเกิดจากปากแห่งพรหม เพื่อมาสั่งสอน เกิดจากปากแห่งเทพเจ้า ซ้ำรู้ เฮาลองกึ๊ดว่าเต๊อะ แต่พระพุทธเจ้านี่สอนหื้อมีวรรณะ เอ้า อันฉะนั้นพราหมณ์เฮาจะไปอยู่ตี้นอก พระพุทธเจ้าแซ่มได้สอนไตรเวท เอ้า แล้วจะอี้จะตอบกำถามของครูบาอาจ๋ารย์เฮาได้กา เอ้า เนี่ย จิตใจ๋ก็กังวลไปสุดตางนะ ศรัทธาตังหลาย เฮาลองกึ๊ดผ่อเต๊อะ คนตี้แบกฮับภาระความหวังของคนอื่นเนี่ย มันตุ๊กใจ๋จะเนี่ย ศรัทธาตังหลาย ป้อแม่เฮาก็เช่นกั๋น เฮาทิ้งภาระ ทิ้งความหวังไว้หื้อกับลูกกับเต้า แต่เฮากู้คู่กู้คน เฮาก็จะหาว่าเขาจะมีความตุ๊กใจ๋ปานใด จะมีความลำบากปานใด ตี้จะทำหื้อความหวังของเฮาตี้เฮาหวังไว้ได้ดั่งใจ๋เฮา ทั้งๆ ตี้บางสิ่งบางอย่างเขาก็บ่ใจ้ชอบ ทั้งตี้บางสิ่งบางอย่างเขาก็บ่ได้หุม ป้อแม่บางคนหวังลูกจะได้เป๋นหมอ ทั้งๆ บางทีบางครั้งเขาก็บ่ใจ้ได้หุมไปตางหมอ ป้อแม่บางคนวาดฝันลูกตั๋วเก่าได้เป๋นครู ทั้งๆ ลูกบางคนเฮาก็บ่ใจ้ได้ชอบครู หัดบ่ใจ้ฮู้ เฮาบ่ใจ้ฮู้ใจ๋เขา ดังนั้น เฮาก็จุ่งป่อยเขาไปต๋ามกาลเวลา เมื่อเถิงเวลานั้นเต๊อะ ศรัทธาตังหลาย ในขณะตี้เดินตางไปน่ะ พราหมณ์อสิตมานพก็ได้ข่าวเปิ้นว่ามาจะเนี่ย เอา เปิ้นว่าต้านผู้นั้นผู้เป๋นศาสดาน่ะ ปฏิเสธคัมภีร์พระเวทนะ เปิ้นก็เลยกึ๊ดว่าเขาถ้าปฏิเสธคัมภีร์พระเวทแล้ว แล้วจะฮู้ได้จะดอ แล้วเปิ้นจะจ้วยเหลืออาจ๋ารย์เฮาได้จะดอ อ้อ กำสาปนี่จะแก้ได้อย่างใด นี่แกก็กึ๊ดไปสุดตางนะ ศรัทธาบรรดาป้อแม่ปี้น้อง เอา จ๋นกระทั่งเดินตางไปเถิง ณ ตี้ตี้นึ่ง ตี้นั้น เป๋นตี้อันสงบ อยู่ในลานหินอันกว้างใหญ่ อันมีจื้อว่า ปาสารเจดีย์ ตี้ตี้นั้นเป๋นตี้ตี้ตถาคต เป๋นตี้ตี้มหาบุรุษได้อาศัยอยู่ลอ ในขณะนั้นนะ ศรัทธาบรรดาป้อแม่ปี้น้อง แล้วในขณะตี้เดินตางไปหา เมื่อไปหันพระมหาบุรุษนั่งอยู่เป๋นเอกอุ เป๋นผู้หื้อคำตอบในบุคคลตี้ถามเข้ามา อสิตะมานพก่ำจะได้เข้าไปหากะทันหันเต๊อะนะ เพราะต๋อนนั้นอสิตะมานพตั้งอยู่ในความเป๋นหยัง ตั้งอยู่ในก๋ำแพงแห่งทิฏฐิ และความระแวงสงสัยลอ เพราะพระพุทธเจ้าตี้เปิ้นเล่าลือมาน่ะ เปิ้นเจื้อในพระเวทเนี่ย ศรัทธาตังหลาย ก๋านตี้ว่าคนเฮาเฮียนมาบ่ตรงกั๋น สุดท้ายก็ก๋ายเป๋นอิฐ เป๋นก๋ำแพงก่อรอบตั๋วเก่า หื้อมีความสงสัย หื้อมีความระหวาดระแวง เหมือนอสิตะมานพก็เช่นเดียวกั๋น ก็มีความสงสัย ความระหวาดระแวง ก็เลยอยู่ตังนอก ผ่อตอดสายต๋าเข้าไป หันใส่พระพุทธเจ้าลอ ครั้งแรก ในเมื่อหันต่อหน้าต่อต๋าแล้ว ก็เลยพิจารณาต๋ามลักษณะสัปปุริสมหาบุรุษ ต๋ามลักษณะตวยกั๋น ผ่อด้วยสายต๋าแล้วแม่เฮยแม่นเนาะ มีผิวพรรณวรรณะ เงางามล้วนถ้วน ผมมีอย่างอั้น เขี้ยวมีอย่างอี้ ลักษณะดีสง่าราศี ฝ่อตี๋นฝ่อมือมีอย่างอี้ นิ้วตี๋นนิ้วมือเปียงกั๋นเปียงหวิ่นอย่างอี้ อู้ อันนี้แม่นแล้ว เป๋นมหาบุรุษ ซึ่งก็มีความเป๋นมหาบุรุษนักกว่าครูบาอาจ๋ารย์เฮาก่อน แน่ อันตี้สองก็เลยทดสอบด้วยจิตแล้วก็นี่ แน่ ในเมื่อเฮาผ่อด้วยสายต๋าแล้วผ่าน ดังนั้นเดี๋ยวนี้เฮาจะทดสอบด้วยจิตนะ ยอบนั่งลงแหละ ศรัทธาตังหลาย เต๊อะ นับแต่นี้เป็นต้นไป เราได้เห็นกับสายตาแล้ว ในลักษณะมหาบุรุษ ศาสดาองค์นี้มีครบทุกอย่าง ดังนั้นเราจะทดสอบด้วยจิตใจ โล ยอบนั่งภาวนาลงอะกะ เต๊อะ นี่ ความจริงอสิตะมานพนี่ก็เก่งเหมือนกั๋นนะ เพราะว่าอาจ๋ารย์เปิ้นน่ะ เปิ้นเก่งมาก่อนโล ก็เป๋นคนสอนเรื่องก๋านเข้าฌาน ก๋านนั่งญาณ ก๋านสมาธิ ก๋านมีจิตใจ๋เนี่ย มาก่อนแล้ว ศรัทธาตังหลาย แกก็เลยนั่งลงนะ โดยอาก๋านสงบ แล้วตั้งคำถามในจิตใจ๋นะ ศรัทธา เมื่อตั้งคำถามในจิตใจ๋แล้วปุ๊บ ก็ส่งคำถามผ่านกระแสจิตโล ถามผ่านกระแสจิต นี่ คนเฮาสมัยก่อนเฮาว่าจิตเติงกั๋น ถามออกไปเลยว่า อาจ๋ารย์ของข้าพเจ้า จื้อหยัง แหม ต้านมีลักษณะมหาบุรุษกี่ประก๋าน แหละ แล้วต้านเชี่ยวชาญในคัมภีร์ใดพ่อง และต้านมีศิษย์กี่คน เห็นเหรอ นี่ ศรัทธาตังหลาย เต๊อะ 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 ตั้งกำถามไปปุ๊บ ก่อนตี้ถามได้อ้าปากถามสักกำ แต่ ในเวลาต่อมานั่นเอง พระพุทธเจ้าได้เอ่ยปากออกมา นี่ ได้ตอบออกมาเป๋นกำปาก ส่องหน้าคนหลายพร้อมโดยบริวารอันติดต๋ามมาหั้นแหละ บอกออกมาเป๋นกำปาก อาจ๋ารย์ของต้านจื้อภาวารี มีลักษณะมหาบุรุษสามประก๋าน เชี่ยวชาญในไตรเพท มีเตวสิกอยู่ 500 คน ดู ศรัทธาตังหลาย อสิตะมานพได้ยินอั้นตกเสียกึ๊ดวาบว่ากา เออ จากตะกี้นั่งขดสวายภาวนา ลุกขึ้น ลุกใหม่นั่งใหม่ อย่างกับคำคนเก่าเปิ้นว่าน่ะ ลุกขึ้นหมดปัดผ้าปัดขัวสะบัดความหยังตี้มันเป๋นฝุ่นเป๋นหยังออก อ้าว ก้มกราบพระพุทธเจ้าก่ำนะ เออ ก้มคุกคะหัวเข่า ยอพนมกรโล นี่ ยอพนมกรขึ้นตั้งวันทา ไหว้สาพระพุทธเจ้า ถามความตุ๊กข์ อันเป๋นฮากเหง้าก่อนนะ แน่ อันเนี้ยสามประก๋านตี้ถามไปตะกี้น่ะ เป๋นคำถามของอาจ๋ารย์ ต่อไปเป๋นคำถามอันเกิดแก่จิตใจ๋เฮา เฮาคือว่าถามเถิงหยัง รากเหง้าของความตุ๊กข์คนเฮาเนี่ย โลกนี้ทำไมเถิงถูกปิดบังไว้ เปื้ออะหยังโลกนี้เถิงบ่มีแสงสว่างปรากฏ นี่ศรัทธาตังหลาย ถามไปอย่างอี้โล แล้วหยังโลกนี้ต้องโดนฉาบไว้ อะหยังเป๋นภัยใหญ่ของโลกนั้น แน่ ศรัทธาตังหลาย กำถามนี้มันมีเหรอ ทำไมเราถึงมองไม่เห็นความจริง ทำไมเราถึงหลงทางอยู่ในโลกแห่งความทุกข์ ซ้ำแล้วซ้ำเล่า แล้วทำไมเราถึงติดหนึบอยู่กับโลกใบนี้ จนเราดิ้นไม่หลุด แน่ ศรัทธาตังหลาย กำถามเปิ้นมีอย่างอี้โล นี่อันนี้แกเอ่ยปากถามเลยนะ เนี่ย พระพุทธเจ้าเปิดโอกาสแล้ว นี่ หลังจากนั้นพระพุทธเจ้าได้ฟังแล้ว พระพุทธเจ้าก็ตอบเป๋นกำอู้เหมือนกั๋นนะ ศรัทธาตังหลาย เพราะแกถามเป๋นกำอู้โดด ถามส่องหน้าพระสงฆ์ ถามส่องหน้าบริวารของแกตี้มาตวยหั้นน่ะ ถามส่องหน้าลูกศิษย์ครูบาอาจ๋ารย์แกหั้นเลยอะ เนี่ย พุทธเจ้าก็เลยตอบนะ ตอบส่องหน้าเช่นเดียวกั๋น แกถามมาปุ๊บ พระพุทธเจ้าก็ตอบแป๊บเลยเหมือนกั๋นน่ะ โลกนี่นะ นี่ ถูกความบ่ฮู้เป๋นตั๋วปิดบังไว้ นี่ก็คือหยัง อวิชชาโล ศรัทธาตังหลาย พุทธเจ้าตอบอย่างย่อ หื้ออสิตะมานพฟังได้เข้าใจ๋เลยนะ ศรัทธาตังหลาย โลกใบนี้มันมีแสงสว่างปรากฏ เพราะความหยัง ตระหนี่และความประมาท เพราะฉะนั้นโลกมันเลยมืดมนในสิ่งเหล่านี้ ก็คือหยัง ความตระหนี่และความประมาทล้าสาของคนเฮาเนี่ย อันตี้สามก็คือหยัง ความอยาก เป๋นเครื่องฉาบทา เป๋นเครื่องไล่ เป๋นเครื่องปิดบังโลกนะ และตุ๊กข์เป๋นภัยใหญ่หลวง อันปิดบังโลกนี้ไว้ นี่ เปิ้นนึ่งบรรยายแล้วโล เนี่ย โอ้โตโต ความอยากเป๋นเครื่องฉาบ เป๋นเครื่องทาไล่ปิดบังสิ่งโลกเอาไว้ และตุ๊กข์ก็เป๋นภัยใหญ่ของโลกนะ จะบอกหื้อ พระพุทธเจ้าก็เลยอู้ไปอีก เต้า แกตกสะกึ๊ดเลยนะ เอ้า แล้วมีหยังพ่อง ก็มีสติเป๋นเครื่องกั้นกระแส กระแสหยัง กระแสแห่งโลกนี่ นะ แล้วก็มีหยังเป๋นตั๋วแก้ ก็มีหยัง มีสติเป๋นตั๋วเครื่องกั้น มีปัญญาเป๋นตั๋วตัด เป๋นตั๋วทำลาย สติก็เปรียบดังหยัง โล่ เมื่อความตุ๊กข์ความเป๋นปัญหากระแสของโลกมันถาโถมเข้ามา ก็เอาโล่เนี่ยเข้ากั้นไว้ โล่ก็คือหยัง สิ่งตี้บ้านเฮาจั่งหันก็ นักรบเปิ้นเอาฮบทัพจับศึกสมัยเก่านะ เอาโต้ ตึงอย่างหม้อขางพ่อง เป๋นสี่เหลี่ยมปื้นวื้นพ่องเนี่ย เมื่อมันถาโถมมาก็เอานี่เข้ากั้นไว้ แล้วมีหยัง มีปัญญา มีปัญญาเนี่ยเป๋นประดุจจะดังดาบ คอยเป๋นตั๋วทำลายสิ่งตี้มันเข้ามา เป๋นปัญหาของโลกเนี่ย ตี้มันถาโถมเข้ามาเนี่ย ดู เนี่ย ศรัทธาตังหลาย อสิตะมานพได้ฟังอย่างอี้โล กูโธ่ ได้มีสติ ได้มีปัญญา ได้มีผญาเกิดขึ้นเหียแล้วกำนั้น จากตี้ปุคคละบุคคลเป๋นมานพหนุ่ม มีทิฏฐิ มีมานะ มีปัญหาเข้ามาถาม จากความกระด้างกระเดื่อง ตี้ว่าตั๋วเก่าเก่ง